예, 저는 지금도 거기에 영업하시는 담당되시는 분을 굉장히 높이 평가를 합니다. 왜 그러냐면은 저희가 처음에 갔을 때 그냥 매장에서 구경만 하고 왔는데 실제 중간중간 한 5-6번인가 전화를 받았습니다. 전화를 받아가지고 뭐 절대적일로 다른 업체보다 구매를 하시면 후회할 일이 없으니까 저희 거 한번 선택을 해보시라고. 계속적 5번인가 제가 전화를 받았어요. 그래서 우리 차도 보고 거기가 왜 이래 나을 것 같다 그래가지고 저는 결정을 하게 됐습니다. 에코플러스 화실은 내화벽돌보다 더 좋은 질석보드 화실보다 더욱더 업그레이드되어 견고한 세라믹 화실이고 미세먼지 스톤 필터도 있고 특히나 고효율의 독일 특허 에코플러스 슬로우 버닝 시스템이라 버닝 타임이 훨씬 길어서 버닝 타임 때문에 벽난로 교체 고민 많이 하시는 분들이 이 제품을 많이 찾으십니다.